ทางรองนายกรัฐมนตรีครับ ได้มีการเปิดการอบรมฟื้นฟูความรู้เพื่อพัฒนาศักยภาพอาสาสมัครสาธารณสุขประจำหมู่บ้านจังหวัดบึงกาฬครับ ดร. ทรงศักดิ์ ทองศรี รองนายกรัฐมนตรี เป็นประธานเปิดการอบรมฟื้นฟูความรู้เพื่อพัฒนาศักยภาพอาสาสมัครสาธารณสุขหมู่บ้าน อสม. จังหวัดบึงกาฬครับ ตามโครงการส่งเสริมสนับสนุนการดำเนินงานของอาสาสมัครสาธารณสุขประจำหมู่บ้านจังหวัดบึงกาฬ ประจำปี 2569 โดยมีนายสุรพล เจริญภูมิ ผู้ว่าราชการจังหวัดบึงกาฬ พร้อมโดยหัวหน้าส่วนราชการครับ อาสาสมัครสาธารณสุขประจำหมู่บ้านทั้ง 8 อำเภอของจังหวัดบึงกาฬ เข้าร่วมอบรมจำนวนกว่า 1,234 คน ทั้งนี้เองครับ ก็เพื่อเป็นการเสริมสร้างองค์ความรู้ และก็เพิ่มศักยภาพในการดูแลสุขภาพประชาชนในชุมชนอย่างมีประสิทธิภาพ โอกาสนี้ครับ รองนายกรัฐมนตรีก็ได้มีการมอบเกียรติบัตรแก่ อสม. ผู้ที่มีผลการปฏิบัติงานดีเด่นระดับจังหวัดจำนวน 13 สาขา และก็มอบเกียรติบัตรแก่ อสม. ผู้ที่มีผลการปฏิบัติงานดีเด่นระดับอำเภอทั้ง 8 อำเภอ เพื่อยกย่องเชิดชูเกียรติ และก็สร้างขวัญกำลังใจแก่ผู้ปฏิบัติงานด้านสาธารณสุขภาคประชาชน และก็นายก อบจ. บึงกาฬ ก็ได้มีการมอบเงินสนับสนุนการดำเนินงานของอาสาสมัครสาธารณสุขจังหวัดบึงกาฬ จำนวน 820,000 บาท จากนั้นครับ ก็มีการบรรยายให้ความรู้ในหัวข้อการคัดกรองสุขภาพ และการให้ข้อแนะนำในการปรับเปลี่ยนพฤติกรรมสุขภาพ รวมถึงหัวข้อเทคนิคการสนทนาสร้างแรงจูงใจ เพื่อปรับเปลี่ยนพฤติกรรมสุขภาพ โดยหัวหน้ากลุ่มงานการสาธารณสุขมูลฐาน และกะระบบสุขภาพปฐมภูมิ เพื่อเพิ่มทักษะการเฮ็ดงานเชิงรุกให้แก่ อสม. ในการดูแลสุขภาพประชาชนในพื้นที่ครับ